యూఎస్లో షార్ట్ డిస్టెన్సెస్ కూడా ట్రావెల్ చేయలేనంత చలి కొన్ని స్టేట్స్లో ఉంటే అంత వేడి కొన్ని స్టేట్స్లో ఉంటుంది. ప్రతి స్టేట్లో దాని యునిక్నెస్ ఉంటుంది. పెట్రోల్ ఫిల్ చేయించుకునే ప్లేస్ని గ్యాస్ స్టేషన్ అంటారు, పెట్రోల్ బంక్ కాదు. సో ఈ గ్యాస్ స్టేషన్లో బయట అన్ని వుడెన్ లాగ్స్ కనిపించాయి అనమాట, టూ మెనీ. అండ్ ప్రతి గ్యాస్ స్టేషన్లో ఒక షాప్ ఇలా ఉంటుంది, బేసిక్ నెసెసిటీస్ అని స్పీడ్గా దొరికేలా. ఎలక్ట్రిక్ ఫర్నేస్లో, ఫైర్ ప్లేసెస్లో రూమ్ హీటింగ్ కోసం అనేసి ఈ వుడెన్ లాగ్స్ని వాడతారు. వీటిని ఎలక్ట్రిక్ ఫర్నేస్ అంటారు. వీటి లోపల కొన్ని ప్లేసెస్లో స్టోన్స్ ఉంటాయి, లేదా కొన్ని ప్లేసెస్లో వుడ్ పెడతారు. వీ కెన్ హీట్ దెమ్ యూజింగ్ ఎలక్ట్రిసిటీ అండ్ ఇట్ హెల్ప్స్ టు కీప్ ది రూమ్ వార్మ్.